ވަޑައިގެން ތިއްބެވި އެންމެހާ ބޭފުޅުން، ދިވެހިރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. ألم تر أن الله أنزل من السماء ماء فأخرجنا به ثمرات مختلفا ألوانها ومن الجبال جدد بيض وحمر مختلف ألوانها وغرابيب سود. ومن الناس والدواب والأنعام مختلف ألوانه كذلك. إنما يخشى الله من عباده العلماء. إن الله عزيز غفور. إن الذين يتلون كتاب الله وأقاموا الصلاة وأنفقوا مما رزقناهم سرا وعلانية يرجون تجارة لن تبور ليوفيهم أجورهم. فضله إنه غفور شكور. صدق الله العظيم. އައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. ދިވެހިރާއްޖޭގެ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ހޮޅުދޫގެ ލޮބުވެތި ރައްޔިތުންނާ ބައްދަލުކުރައްވާ މި ޚާއްޞަ ރަސްމިއްޔާތަށް އެންމެހާ ބޭފުޅުންނަށް މަރުޙަބާ. ހޮޅުދޫއަކީ މެހެމާންދާރީ އަދާކުރުމުގަ ދެވަނައެއް ނެތް ހިތްހެޔޮ ރައްޔިތަކު ދިރިއުޅޭ ތަޢުލީމީ ރަށެއް. މިއަދު އަޅުގަނޑުމެން އެއްވެ މިތިބީ ޢިލްމީ ވެރިޔަކާއެކު ހޮޅުދޫ ރައްޔިތުންގެ ފަޚުރު ކަމުގަވާ މޭނާ ސްކޫލްގަ. މިއީ 75 އަހަރަށްވުރެ ގިނަ އަހަރު މުޅި ރާއްޖޭގެ އުތުރުން ދެކުނަށް ޢިލްމު ފޯރުކޮށްދީފާވާ ޢިލްމީ ދަންމަރެއް. މި ޚާއްޞަ ރަސްމިއްޔާތު ހުށައަޅާ މިދެނީ މޭނާ ސްކޫލްގެ މުވައްޒަފް އަޅުގަނޑު އިލްމާ ސައީދު. ރަސްމިއްޔާތު ފެށިގެން ދިޔައީ ކީރިތި ޤުރުއާނުގެ މޫރިތި އާޔަތްތަކުގެ ބަރަކާތުން އަޅުގަނޑުމެންގެ ހިތްތަކަށް އުފާވެރިކަން ގެނެސްދެމުން. ކީރިތި ޤުރުއާން ކިޔެވީ މޭނާ ސްކޫލްގެ ގްރޭޑް 7 އޭގެ ދަރިވަރު އާއިޝަތު ޝައިރީ އިބްރާހީމް. ޝުކުރިއްޔާ ޝައިރީ. މި ޚާއްޞަ ރަސްމިއްޔާތުގެ އެންމެހާ ބައިވެރިން، ރަސްމިއްޔާތުގަ ދެން އޮންނާނީ މަރުޙަބާ ޝުކުރު ދެންނެވުން. މި ނަންބަރު ފުރިހަމަ ކޮށްދެއްވުމަށް މި ދަންނަވާލަނީ ނޫން ހޮޅުދޫ ކައުންސިލްގެ ރައީސް ރިލްވާން މުޙައްމަދުގެ އަރިހުން. ނޫން ހޮޅުދޫ ކައުންސިލްގެ ރައީސް ރިލްވާން މުޙައްމަދު. بسم الله الرحمن الرحيم. الحمد لله رب العالمين. الصلاة والسلام على أشرف الأنبياء والمرسلين، نبينا محمد صلى الله عليه وسلم وعلى آله وصحبه أجمعين. ނިޢުމަތްތަކުގެ ވެރި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތަށް ޙަމްދާ ޝުކުރު ކުރަން. ޞަލަވާތާ ސަލާމް ލެއްވުމަށް އެދި ދުޢާ ކުރަނީ މި އުއްމަތުގެ މާތް ނަބިއްޔާ މުޙައްމަދު ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަޔަށް. މި ޞަލަވާތާ ސަލާމުގަ އިތުރު އަޞްޙާބުން ޝާމިލް ކުރަން. ހޮޅުދޫގެ ލޮބުވެތި ރައްޔިތުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. ވިއްސާރާގަ ދަތުރު ކުރައްވާ ނޫނު އަތޮޅަށް ވަޑައިގެން މަންޒިލެއްގެ ގޮތުގަ ހޮޅުދޫ ޚިޔާރު ކުރައްވާ، ހޮޅުދޫއަށް މިއަދު ވަޑައިގެންނެވުން ފާހަގަކޮށް، ހޮޅުދޫގެ ލޮބުވެތި ރައްޔިތުންގެ ނަމުގަ ދިވެހިރާއްޖޭގެ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާއަށް މަރްޙަބާޔާ ޝުކުރު ދެންނެވުން. ޝުކުރިއްޔާ ރައީސް. ހަމަ މި ނޭވާގަ ދިވެހިރާއްޖޭގެ އެންމެހާ ތަންތަން ކުރިއަށް ގެންގޮސްދިނުމަށްޓަކާ، ޚާއްޞަކޮށް ރާއްޖެ ތެރޭގެ ކަންތައްތައް ކުރިއަށް ގެންގޮސްދިނުމަށްޓަކާ، އެންމެހާ ވުޒާރާތަކުގެ ވަޒީރުން ތިޔަ ކޮށްދެއްވާ ބުރަ މަސައްކަތް ފާހަގަކޮށް، އެންމެހާ ވަޒީރުންނަށް ހޮޅުދޫގެ ލޮބުވެތި ރައްޔިތުންގެ ނަމުގަ ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވާލަން. އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވާ ބައެއް ކަންތައްތައް ހުރުމާ އެކު، ކުރުގޮތަކަށް އަޅުގަނޑު ބައެއް ކަންތައްތައް ފާހަގަކޮށްލާނަން. އަޅުގަނޑު އެންމެ ފުރަތަމަ ފާހަގަކޮށްލަން ބޭނުންވަނީ، މަނިކުފާނުގެ ޒަޢާމަތުގަ މިވީ ކުޑަ ދުވަސްކޮޅު، އަދި 2 އަހަރެއްގެ ތެރޭގަ، 2 އަހަރުވެސް ނުވަނީސް، އަޅުގަނޑުމެންނަށް ވަރަށް ގިނަ ކުރިއެރުންތަކެއް ހަގީގަތުގަ ލިބިގެން ހިނގައްޖެ. ޚާއްޞަ ގޮތެއްގަ އަޅުގަނޑުމެންގެ މި ރަށުގެ ޞިއްޙީ ނިޒާމަށް ބަލާލާއިރުގަ ވަރަށް ބޮޑު ކުރިއެރުން އަޅުގަނޑުމެންނަށް މިވީ ކުޑަ ދުވަސްކޮޅު ތެރޭގަ ހޯދިގެން ހިނގައްޖެ. މިއަދު އަޅުގަނޑުމެން އުފާވަނީ އަޅުގަނޑުމެންނަށް ދިމާވާ ތަފާތު ބަލިތަކުގަ ކުރީގަ ފުރައިގެން ދިޔަ ދިޔުން މިވަގުތު އިރާދަފުޅު ކުރެއްވިއްޔާ އަޅުގަނޑުމެންނަށް ވަރަށް ބޮޑަށް ހައްލުވެގެން މި ދަނީ. ޚާއްޞަކޮށް ކުޑަކުދިންގެ ޑޮކްޓަރެއް، އޭގެ އިތުރުން އެތެރެހަށީގެ ޑޮކްޓަރެއް މިވަގުތު އަޅުގަނޑުމެންގެ ހޮޅުދޫ ޞިއްޙީ މަރުކަޒުގަ މަސައްކަތް ކުރަމުން ދާތީ. މީ އަޅުގަނޑުމެންނަށް ހަގީގަތުގަ ހޮޅުދޫގެ ރައްޔިތުން ތަޙައްމަލް ކުރަމުން ދިޔަ ތަކްލީފްތަކަށް ލިބިގެން ދިޔަ ވަރަށް ބޮޑު ލުޔެއް ކަމުގަ އަޅުގަނޑު ހަމަ އުފަލާއެކު ފާހަގަކޮށް، އަދިވެސް އެއްފަހަރު ދިވެހިރާއްޖޭގެ ރައީސުލްޖުމްހޫރިއްޔާއަށް އަދި ޞިއްޙީ ވުޒާރާގެ ވަޒީރަށް ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ހޮޅުދޫގެ ލޮބުވެތި ރައްޔިތުންގެ ނަމުގަ ޝުކުރު ދަންނަވާލަން. މިވަގުތުވެސް އަޅުގަނޑުމެންގެ ރަށުގަ ތަފާތު މަސައްކަތްތަކެއް ކުރެވެމުން ދާކަން ހަގީގަތުގަ އަޅުގަނޑުމެން ހޮޅުދޫގެ ލޮބުވެތި ރައްޔިތުން އުފަލާއެކު ބަލާގަންނަން. ގަބޫލުކުރަން ޖެހޭނެ އަޅުގަނޑުމެން ރައްޔިތަކަށް ވީތީ، އަޅުގަނޑުމެން ހިތްއެދޭ ހުރިހާ ކަމެއް އެއްފަހަރާ ނުވެ ހިނގާދާނެ. މީ ހަމަ ގައިމުވެސް ހޮޅުދޫގެ ރައްޔިތުން ގަބޫލު ކުރާނެ ހަގީގަތް. އަޅުގަނޑުމެން ބޭނުންވާނެ އިންސާނަކަށް ވީތީ ހުރިހާ ކަމެއް ވެސް ފުރާ ފުރިހަމަ ވެގެން ދާން. ނަމަވެސް މި އަޅުގަނޑުމެން ގަބޫލު ކުރަން ޖެހޭނެ އަޅުގަނޑު މި ދެންނެވި ގޮތަށް ކެތްތެރިކަމާ، ހިކުމަތްތެރިކަމާ އެކު އަޅުގަނޑުމެން ގުޅިގެން ކުރެވޭ މަސައްކަތްތަކުގެ ތެރެއިން އަޅުގަނޑުމެންނަށް ހަމަ ކުރިބޯއްޓަށް ވާސިލް ވެވޭނެ. މީ އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން ބޭނުންވާ ކަމެއް. މިހާރުވެސް އަޅުގަނޑުމެންގެ ހޮޅުދޫގެ މަގުހެދުމުގެ މަސައްކަތް އެބަ ދޭ. މަގުހެދުމުގެ ތެރެއިން އަޅުގަނޑުމެންނަށް ތަފާތު އެހީތެރިކަން އާރުޑީސީ މެދުވެރިކޮށް އަޅުގަނޑުމެންނަށް ދަނީ ލިބެމުން. މިކަން އަޅުގަނޑުމެން ބަލާގަންނަނީ ޝުކުރުވެރިކަމާއެކު. ނަމަވެސް އަޅުގަނޑު ހިތާމަޔާއެކު ފާހަގަކޮށްލަން ބޭނުންވޭ ހަގީގަތުގަ އަޅުގަނޑުމެންނަށް އެންމެ ބޮޑު ތަކްލީފަކަށް، އަޅުގަނޑުމެން އެންމެ ބޮޑު ތަކްލީފެއް ތަހައްމަލު ކުރަމުން މިހާރުވެސް މިދަނީ ހޮޅުދޫގެ ފެން ތަޣައްޔަރުވެފަ ވާތީ. މިއަދުވެސް އަޅުގަނޑުމެންނަށް ލިބުނު ފުރުސަތުގަ މި އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ އަޅުގަނޑު ވާނީ ހޮޅުދޫގެ ލޮބުވެތި ރައްޔިތުންގެ ނަމުގަ މި މަޝްރޫއު އަވަސްކޮށްދެއްވުމަށް އެދި ދަންނަވާފަ. އަޅުގަނޑުމެންނަށް ލިބިގެންދިޔަ ޔަގީންކަމަކީ، އިރާދަފުޅު ކުރެއްވިއްޔާ، ކުރިއަށް މިއޮތް ދެމަސް ދުވަސް ތެރޭގަ ހޮޅުދޫގެ ފެނުގެ ނިޒާމު އެއްކޮށް ނިމި ރައްޔިތުންނަށް ބޭނުން ކުރެވިގެން ދާނެ ކަމުގެ އުފާވެރި ޚަބަރު އަޅުގަނޑުމެންނަށް މި އަޅުގަނޑުމެންގެ އިސްކޮށް ތިބި އެންމެހާ މި މުއައްސަސާތަކުގެ ވެރިންނަށް ވަރަށް ތަފްސީލީ ގޮތެއްގަ ހާމަކޮށްދެއްވި. މިކަމަށްޓަކާ ހަމަ މި ޝުކުރު ދެންނެވުން ހަގީގަތުގަ އަޅުގަނޑަށް މި އޮތީ މި ކުރެވޭ ކަންތައްތަކަށް ޝުކުރު ދެންނެވުމާ އަޅުގަނޑުމެންގެ ހުށައެޅުންތައް ހުށައަޅާލަން ލިބުނު ފުރުސަތުގެ ބޭނުން އަޅުގަނޑު ކުރަމުން މިދަނީ. އަދިވެސް އެއްފަހަރު ހަމަ ތަކުރާރުކޮށް އަޅުގަނޑު ޝުކުރުވެރިވަން މި ކަންތައްތަކަށް. ދެން ގޮނޑުދޮށް ހިމާޔަތް ކުރުމުގެ މަޝްރޫއު ވެސް މިހާރު ވެސް އެބަ ކުރިއަށް ދޭ. މި މަޝްރޫއުގެ ތެރެއިން ކުޑަފަޅު ހެދުމާ، ރޭމްޕެއް ހެދުމާ، އަދިވެސް އުދާރާ ސަރަހައްދު ހިމާޔަތް ކުރުމުގެ މަސައްކަތް ކުރެވެމުން އެބަދޭ. އަޅުގަނޑުމެން ބޭނުންވަނީ މިކަންތައްތަކަށްވެސް ސަރުކާރުގެ ތެރެއިން މިކަންތައްތަކާ ގުޅުން ހުރި މި ހުރިހާ ވަޒީރުން ވެސް ތިއްބެވުމާ އެކު، އެންމެހާ ވަޒީރުންގެ ފަރާތުން މިކަންތައްތައް ވެސް އަވަސްކޮށްދިނުމަށް ހޮޅުދޫގެ ލޮބުވެތި ރައްޔިތުންގެ ނަމުގަ އަޅުގަނޑު މިވަގުތުވެސް ހަމަ އެދިލަން ބޭނުން. ހޮޅުދޫއަށް މި އަޅުގަނޑު ފާހަގަކުރި މަޝްރޫއުތަކުގެ ތެރެއިން ނިމިގެން ދާއިރު، އަޅުގަނޑުމެން އިތުރު ތަފްސީލަކަށް މިކަންތައްތަކުގަ މި ޖަލްސާ މި ފުރުސަތުގަ އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުން. އަޅުގަނޑު ހަގީގަތުގަ މިހިސާބަށް މި މަގާމަށް ހުއްޓުލި އިރު، އަޅުގަނޑަށް ލިބޭ އުފާވެރިކަމަކީ، މިހާރުވެސް މިހިރަ ބޯޑުން ފެނިގެން މިދާ ހޮޅުދޫ މޭނާ ސްކޫލުގެ އާ އިމާރާތުގެ މަސައްކަތް ހަވާލު ކުރުމުގެ ރަސްމިއްޔާތު މިތަނުގަ ކުރިއަށް ދާނެ. މިކަމަށްޓަކާ އަދިވެސް އެއްފަހަރު އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ހޮޅުދޫގެ ލޮބުވެތި ރައްޔިތުންގެ ނަމުގަ މި ޚާއްޞަ ޝުކުރެއް ދަންނަވާލަން. އެއީ އަޅުގަނޑުމެން މިކަމަށް މަސައްކަތް ކުރާތާ ވަރަށް ޒަމާން ވެއްޖެ. އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ އަޅުގަނޑުމެންގެ އަޑު އައްސަވާ މިކަން މިހިސާބަށް ގެނެސް ދިންކަމީ އަޅުގަނޑުމެންގެ ދަރިވަރުންނަށް، ބެލެނިވެރިންނަށް، މުޅި ހޮޅުދޫގެ ލޮބުވެތި ރައްޔިތުންނަށް ލިބިގެންދިޔަ ވަރަށް އުފާވެރި ޚަބަރެއްގެ ގޮތުގަ ވެގެން ދާނެ. ފަޅުގެ މަޝްރޫއު ހިނގަމުން ދާއިރު ފަޅަށް އިތުރުކޮށްލަން ޖެހޭ ތަންކޮޅެއް އޮތް ވާހަކަ އަޅުގަނޑު ދަންނަވާލަން ބޭނުން. ހަގީގަތުގަ ފަޅުގެ ބޭނުން ކުރައްވާ ފަރާތްތަކަށް މިކަންތައްތަކުގެ ދަތިކަން އިހުސާސް ކުރެވޭނީ. ފަހަރެއްގަ އަންހެން ބޭކަނބަލުންނަށް އެކަން އިހުސާސް ނުކުރެވިދާނެ. އެކަމަކު އޮޑިދޯނި ފަހަރު ގެންގުޅުއްވާ ފަރާތްތަކަށާ އަދިވެސް މިކަމުގެ މި ޝާމިލްވެގެން އުޅޭ ފަރާތްތަކަށް މިކަމުގެ ދަތިކަން ވަރަށް ބޮޑަށް މި ފާހަގަކުރެވެމުން ދާތީ، މަނިކުފާނުގެ އިޒުނައާއެކު އަޅުގަނޑު އެދިލަން ބޭނުންވަނީ، މިހާރު މިދާ ޕްރޮޖެކްޓުގެ ތެރެއިން ހޮޅުދޫގެ ފަޅު އިތުރަށް ބޮޑުކޮށްދެއްވާ ހިއްކެން އިން ތަންކޮޅެއް އިންކަމަށް ވާނަމަ، ރަނގަޅަށް ބެއްލެވުމަށް ފަހުގަ މި އެތަންކޮޅު ހިއްކަވާ ދެއްވުމަކީ ހޮޅުދޫގެ ލޮބުވެތި ރައްޔިތުންގެ ވަރަށް ބޮޑު އެދުމެއް ގޮތުގަ އަޅުގަނޑު ފާހަގަކޮށްލަން. ހޮޅުދޫގެ ދަނޑު ހަގީގަތުގަ ޒުވާނުން ވަރަށް އުފާވޭ ހޮޅުދޫގަ ޓާފް ދަނޑެއް ހެދިފަ ވާތީ. ނަމަވެސް މި އަޅުގަނޑުމެންނާ ހަމަޔަށް ދަނޑު އައި އިރުގަވެސް ކޮންމެސް ވަރެއްގެ މަރާމާތެއް ހުރި. މިކަން އަޅުގަނޑު ފާހަގަ ކުރަނީ ހަގީގަތުގަ މި ކަމެއް ވަކި ބޭނުންވެގެންނެއް ނޫން. އަޅުގަނޑު މިކަމުގެ ދަތިކަން ފާހަގަ މި ކުރަނީ މި އަޅުގަނޑުމެން އަންހެންވެރިން ވެސް ކުޅެނީ އެ ދަނޑުގަ، ފިރިހެންވެރިން ވެސް ކުޅެނީ އެ ދަނޑުގަ. މުޅި ހޮޅުދޫގެ ޒުވާނުން ކުދިބޮޑު އެންމެން ކުޅެމުންދަނީ އެންމެ ތަނެއްގަ. އެހެންމަ މި ސްޕޯޓްސް މިނިސްޓަރު ވެސް އިންނެވުމާ އެކު، އަޅުގަނޑުމެންނަށް މި ފުޓްސަލް ދަނޑެއް، ޚާއްޞަކޮށް އަންހެން ބޭކަނބަލުންނަށް ހޭންޑްބޯލް ކުޅެވޭނެ ގޮތެއް ހޮޅުދޫގަ ހަމަޖެހިގެން ދިއުން އެއީ އަޅުގަނޑުމެން މުޅި ހޮޅުދޫގެ މި ކޮމިއުނިޓީ އެދޭ ވަރަށް ބޮޑު އެދުމެއް ގޮތުގަ އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުން. ދެން އަޅުގަނޑުމެން އަބަދުވެސް އުއްމީދު ކުރަމުން މިދިޔައީ ބޯހިޔާވަހިކަމަށް ހައްލު ހޯދުމަށްޓަކާ. އެކަން މި ސަރުކާރު ތެރެއިން އަޅުގަނޑުމެންނަށް ވަރަށް ބޮޑަށް ފަހިވެގެން ހިނގައްޖެ. އަޅުގަނޑުމެންގެ ލޭންޑް ޔޫސް ޕްލޭން ވެސް މި އަޅުގަނޑުމެންނަށް ހަގީގަތުގަ ކުރެވުނު މަސައްކަތްތަކުގެ ތެރެއިން ސަރުކާރުން މިކަން އަޅުގަނޑުމެންނަށް ފަހި ކޮށްދެއްވާ، ލޭންޑް ޔޫސް ޕްލޭން އަވަހަށް ފާސް ކޮށްދެއްވުމަށްޓަކާ އެ ކޮށްދެއްވި ކަންތައްތައް ފާހަގަ ކުރާ ހާލު، ހޮޅުދޫގެ، ހޮޅުމީދޫގެ އަސާސީ ޚިދުމަތްތައް އޭގެން މި ނަފާވެރިކަން އަވަހަށް ލިބޭނެ ގޮތަކަށް، މި އާބާދުވެވޭނެ ގޮތަކަށް ހޮޅުމީދޫ ގެންގޮސްދިނުމަކީ އަޅުގަނޑުމެން އެދޭ ވަރަށް ބޮޑު އެދުމެއް ގޮތުގަ ފާހަގަކޮށްލަން ބޭނުން. އިރާދަފުޅު ކުރެއްވިއްޔާ މާ ލަސްތަކެއް ނުވެ، މި މޭނާ ސްކޫލްގެ އާ އިމާރާތުގެ މި މަސައްކަތް ހަވާލު ކުރެވި ބިންގާ އެޅި، މި ޑޮކްޓަރ މުހައްމަދު މުއިއްޒުގެ ޒައާމަތުގަ އަޅުގަނޑުމެންނަށް މި މޭނާ ސްކޫލްގެ އާ އިމާރާތުގެ އުފާވެރިކަން ލިބިގެން ދާނެ ކަމުގެ ޔަގީންކަން އަޅުގަނޑާއި ހޮޅުދޫގެ ރައްޔިތުން އޮތް ވާހަކަ އަދިވެސް އެއްފަހަރު ތަކުރާރުކޮށް ދަންނަވާލަން. މާދަމާ މި ޒުވާނުންނަށް އުފާވެރި ޚަބަރެއްގެ ގޮތުގަ އެފްއާރްސީ ބިލްޑިންގުގެ ބިންގާ އެޅިގެން ދާނެ. މި ހަމަ އަޅުގަނޑުމެންނަށް ތަރައްގީގަ ހާސިލް ކުރެވެމުން ދާ ގިނަ ކަންތައްތަކުގެ ތެރޭގަ ހިމެނޭ ކަންތައްތައް. ޕޮލިސް ސްޓޭޝަންގެ އުއްމީދު އަޅުގަނޑުމެންނަށް މިއަދު އާވެގެން ހިނގައްޖެ. އިރާދަފުޅު ކުރެއްވިޔާ ކުރިއަށް މިއޮތް ދެ ދުވަހެއްގެ ތެރޭގަ ޕޮލިސް ސްޓޭޝަންގެ މަސައްކަތްވެސް ހަވާލު ކުރެވިގެން ދާނެ. ކައުންސިލް އިދާރާގެ އާ އިމާރާތް އަޅުގަނޑުމެންނަށް ވަނީ ލިބިފަ. މިހުރި ހުރިހާ ކަންތައްތަކަކީ ވެސް އަޅުގަނޑުމެން ހަމަ މި ރައްޔިތުން ގުޅިގެން ކުރާ މަސައްކަތްތަކުގެ މި އަލިގަދަ ހެއްކެއް ގޮތުގަ އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވަނީ. އަދިވެސް އަޅުގަނޑުމެންނަށް ބޭނުން ވަރަށް ގިނަ ކަންތައްތައް އަޅުގަނޑުމެން ވާނީ މިއަދުގެ އެ ލިބުނު ވަގުތުކޮޅުގެ ބޭނުން ހެޔޮގޮތުގަ ހިފާ މި ހުރިހާ މުއައްސަސާތަކުގެ ވެރިންނަށްވެސް އަދި އަންހެނުންގެ ކޮމިޓީއަށްވެސް ލިބުނު ފުރުސަތުގެ ބޭނުން އަޅުގަނޑުމެން ހެޔޮގޮތުގަ ބޭނުންކޮށް އެމަނިކުފާނަށް އަޅުގަނޑުމެންގެ ހުރި ދަތިތައް ވާނީ މި ވަރަށް މި ބޮޑަށް ގެނެސްދީފަ. އަޅުގަނޑު ގަބޫލު ކުރަނީ މި ހަފްލާގެ ތެރެއިން ވެސް އަޅުގަނޑުމެންނަށް އުފާވެރި ޚަބަރުތަކެއް ލިބިގެން ދާނެ ކަމަށް. އަޅުގަނޑުމެން އެންމެން ގުޅިގެން މި ކުރާ މަސައްކަތުގަ ތައުފީގު ދެއްވާ މި މަނިކުފާނުގެ ޒައާމަތުގަ ހޮޅުދުވަށް މުޅި ރާއްޖެއަށް ވަކިން ޚާއްޞަކޮށް އަޅުގަނޑު މި ދެންނެވި ގޮތަށް ހޮޅުދުވަށް އިތުރު އުފާވެރިކަމާ ކުރިއެރުން ލިބިގެން ދިއުމަށް އެދޭ ހާލު އަޅުގަނޑުގެ ވާހަކަ ނިންމާލަން. ވަރަށް ބާއްޖަވެރި ރޭގަނޑަކަށް އެދެން. وما توفيقي إلا بالله عليه توكلت وإليه أنيب. والسلام عليكم ورحمة الله تعالى وبركاته. ޝުކުރިއްޔާ ކައުންސިލްގެ ރައީސް ރިލްވާން މުޙައްމަދު. ޖަލްސާގެ ޙާޟިރީން، މާތް ﷲ ގެ ތަނަވަސް ރަޙްމަތްފުޅުން މޭނާ ސްކޫލަކީ އެ ސްކޫލްގެ އުލޫމީ ގުލްޝަނުގަ ކުލަ ރީތި އަދި ވަސްމީރު މާތައް ފަރިވެ ފޮޅިފާވުމުގެ ސަބަބުން ފަހުރުވެރި މާޒީއަކާ އުއްމީދީ މުސްތަޤްބަލެއް އޮތް ފަހުރުވެރި ބިނާއެއް. މިރެއަކީ މި ބިނާއަށް އިތުރު ފުރިހަމަކަމެއް ގެނައުމުގެ އުއްމީދު އާވެގެންދާ ރެއެއް. މި ރަސްމިއްޔާތުގަ ދެން އޮންނާނީ ނޫން ހޮޅުދޫ މޭނާ ސްކޫލްގެ އާ އިމާރާތުގެ މަޝްރޫޢުގެ އެއްބަސްވުމުގަ ސޮއިކުރެއްވުން. މިނިސްޓަރ އޮފް އެޑިއުކޭޝަން ޑޮކްޓަރ އިސްމާއިލް ޝަފީޢު އަދި އެމްޓީސީސީގެ މެނޭޖިން ޑައިރެކްޓަރ، ޑެޕިއުޓީ ކޮމިޝަނަރ އޮފް ޕޮލިސް ރިޓަޔާޑް އަޙްމަދު ސައުދީ. ވެގެންދާނީ މޭނާ ސްކޫލް އާ އުސްމިންތަކަށް ވާސިލްވުމަށާ ރަނގަޅު ޖީލެއް ބިނާކުރުމަށް ހުޅުވިގެންދާނެ އިތުރު ދޮރެއްކަމާމެދު ޝައްކެއްނެތް. ރަސްމިއްޔާތުގެ އެންމެހާ ބައިވެރީން، މިއަދު ދިވެހިރާއްޖޭގެ މާލިމީ ކަމުގަ ހުންނެވި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒަކީ ދިވެހި ޤައުމުދެކެ ލޯބިވާ، ޤައުމުގެ މިނިވަންކަން ނެގެހެއްޓެވުމަށް ނުހަނު ބުރަ މަސައްކަތް ކުރައްވަމުން ގެންދަވާ، ރައްޔިތުންގެ އަޑު ދުރާ ގާތުން އައްސަވާ ޙިކުމަތްތެރި ތަޢުލީމީ ވެރިއެއް. ދެން އޮތީ މި ރަސްމިއްޔާތުގެ އެންމެ ޝަރަފްވެރި ނަންބަރު، ދިވެހިރާއްޖޭގެ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ނޫން ހޮޅުދޫގެ ލޮބުވެތި ރައްޔިތުންނާ މުޚާޠަބް ކުރެއްވުން. ދިވެހިރާއްޖޭގެ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على رسول الله وعلى آله وصحبه أجمعين. ހޮޅުދޫގެ ލޮބުވެތި ރައްޔިތުން، ކައުންސިލްގެ ރައީސް، ދާއިރާގެ އިއްޒަތްތެރި މަޖިލިސް މެމްބަރު، ރަށުގެ ޚިދުމަތްތެރި އިސް ރަށްވެހިން، މުއައްސަސާތަކުގެ ވެރިން، ސްކޫލް ދަރިވަރުން، ވަޑައިގެން ތިއްބެވި އެންމެހާ އިއްޒަތްތެރިން، އަޅުގަނޑާއެކީގަ މި ވަފްދުގަ ބައިވެރިވަޑައިގެންނެވި ހުރިހާ ބޭފުޅުން، މި ޖަލްސާ އަޑުއައްސަވާ އަދި ބައްލަވާ އެންމެހާ ލޮބުވެތި ރައްޔިތުން، އައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އާދެ، މިއަދުގެ ހަވީރު ވަގުތު އަޅުގަނޑުމެންނަށް މިރަށަށް އާދެވުނު ވަގުތު ތިބޭފުޅުން ވަޑައިގެން ކިޔުއްވި ހޫނު މަރްޙަބާއަށްޓަކާ އަޅުގަނޑުގެ ހިތުގެ އެންމެ ފުންމިނުން ހޮޅުދޫގެ ލޮބުވެތި ރައްޔިތުންނަށް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. މިރަށުގެ ތަރައްގީއަށްޓަކާ އަޅުގަނޑު ރިޔާސީ އިންތިޚާބުގަ ވާނެ ވަރަށް ގިނަ ކަންތައްތަކެއް ދަންނަވާފަ، ވައުދުތަކެއް ވެފަ. އެ މަސައްކަތްތައް ކުރުމުގަ އެކި ކަހަލަ ކަންތައްތައް ފުރިހަމަ ކުރުމުގަ އަޅުގަނޑުމެން މިދިޔަ ދުވަސްތަކުގަ ވަނީ މަސައްކަތްކޮށްފަ. އަދި ބައެއް ކަންކަން ފެށި ހާސިލް ކުރެވިފަވެސް ވޭ. އާދެ، މިރަށުގެ ތަރައްގީއަށްޓަކާ ވަރަށް ގިނަ އުއްމީދުތަކެއް ރައްޔިތުން ކުރޭ. އެކަންކަމުގަ އިރުމަކީ އަޅުގަނޑަށް ލިބޭނެ ފަޚުރެއް. އަޅުގަނޑުމެން މި ސަރުކާރުން ކަން އިންތިހާ ބޮޑުވެފަވާތީ، މެދުރާސްތާގެ މުސްތަން އެކަށީގެންވާ ގޮތެއްގަ ބޭނުން ކުރަން ފެށުމަށްޓަކާ، އުމްރާނީ ގޮތުން ކުރަންޖެހޭ ކަންކަން ކުރީމަ، ބޯހިޔާވަހިކަމާ އަދި އާބާދު ވެގެން ދިޔުމަށް މަގުފަހިވެގެން ދާނެ. ފެނާ ނަރުދަމާ، މަގު ހެދުން މިފަދަ ކަންތައްތައް ކުރެވެން ޖެހޭ. ބޭސިކް އިންފްރާސްޓްރަކްޗަރ ގާއިމް ކުރެވެން ޖެހޭނެ. މިއަހަރުގެ ބަޖެޓުގެ ތެރެއިން އެއީ ބޮޑު މަޝްރޫއެއްކަމުގަ ވާތީ، އެހެން ކަންކަމަށް އިސްކަން ދިނުމުގެ ގޮތުން މި މަޝްރޫއު ކުރިއަށް ގެންދާކަށް އަޅުގަނޑުމެން ޕްލޭން ކޮށްފައެއް ނުއެއްވޭ. އެއީ މިއަހަރު ތެރޭގަ މިރަށުގަ ކުރަން ހުރި އެހެން ބައިވަރު ކަންތައްތައް ފަށާ އަދި ކަންކަން ކުރިއަށް ގެންދިޔުމަށްޓަކާ. އެހެންވެ، މިއަންނަ އަހަރަށް އަޅުގަނޑު ނިންމާފަ ވާނީ، މިއަންނަ އަހަރުގެ ތެރޭގަ އަލަށް ފަށާ އެންމެ މުހިއްމު ބޮޑު މަޝްރޫއެއް ގޮތުގަ މިދެންނެވި ގޮތަށް ހުޅުމީދޫގެ ލޭންޑް ޔޫސް ޕްލޭންގަ އެވާ އިންފްރާސްޓްރަކްޗަރ ނެޓްވޯކް، ފެނާ ނަރުދަމާ މަގުތައް ހެދުމުގެ މަޝްރޫއު އިރާދަކުރެއްވިއްޔާ އަމަލީ ގޮތުން އަޅުގަނޑުމެން އަހަރުގެ ކުރީކޮޅު ފަށާދޭނަން. އަދި އެ މަޝްރޫއު ގެންގޮސް ފުރިހަމަ ކަމާއެކީގަ ނިންމަދޭނެ ކަމުގެ ޔަގީންކަން އަޅުގަނޑު އަރުވަން ތިބޭފުޅުންނަށް. މިއީ އެ ރަށުގެ ބޭނުން ހިފުމަށް ތިބޭފުޅުންނަށް އަސާސީ ގޮތުން ކުރަންޖެހޭ ކަމެއް. ދެން އެއާ އެކީގަ ގެދޮރުވެރިކަމުގެ މަޝްރޫއުތަކާ، އުމްރާނީ އިޤްތިޞާދީ މަސައްކަތްތަކާ އެހެން ކަންކަމަށް މަގުފަހިވެގެން ދާނެ. އާދެ، އެކަން މިއަންނަ އަހަރަށް އަޅުގަނޑުމެން މިވަނީ ކުރިއަށް ގެންދަން ދެންމެ މިދެންނެވި ގޮތަށް ނިންމާފަ. މިހާރު ކުރިއަށްދާ ކަންކަމުގެ ތެރެއިން ދެންމެގަ ކައުންސިލް ރައީސް ވެސް ފާހަގަކުރެއްވި ހިނގަމުންދާ އެންމެ އުނދަގޫ ވެފަވާ މައްސަލަ، ފެނުގެ ނިޒާމުގެ މައްސަލަ. އެކަން ނިމުމަށް ވަރަށް ގިނަ ދުވަސްތަކެއް ނަގައިފި. ދެން އެކަމުގެ ދިމާވި އެކި ކަހަލަ ދަތިކަން ހައްލުވެސް ކޮށްދީފިން. ކުންފުނިން އެ ހުށަހަޅާފަ ބިލްތަކަށް ފައިސާ ވެސް އަޅުގަނޑުމެން ވާނީ މިހާރު ދީފަ. އެންމެ ފަހުން އަޅުގަނޑުމެންނަށް ލިބުނު ޔަގީންކަމަކީ، ދެންމެ ކައުންސިލް ރައީސް ވިދާޅުވި، އަޅުގަނޑުމެން މީގެ ކުރިން އޮތް ބައްދަލުވުމުގަ ހިއްސާކުރި މައުލޫމާތު، ކޮންސްޓްރަކްޝަން މިނިސްޓްރީން ވަރަށް ގާތުން އެކަން އެބަ ބަލާ. 2 މަހެއްހާ ދުވަސް ތެރޭގަ އެންމެ ގިނަވެގެން އެ މަސައްކަތް ނިންމާލަދޭނެ ކަމުގެ ޔަގީންކަން ދީފަވާތީ، އަޅުގަނޑުމެން ވަރަށް ގާތުން އެކަން ބަލާނަން. ޔަގީން ކުރުވާނަން އިރާދަކުރެއްވިއްޔާ އެ މަސައްކަތް ދެން ލަސް ނުކޮށް މިދެންނެވި ޕީރިއަޑް ތެރޭގަ، ދެމަހެއްހާ ދުވަހު ތެރޭގަ ނިންމުމަށް. އެއީ ތިބޭފުޅުންނަށް އެންމެ މުހިއްމު އުނދަގޫވާ އެންމެ ބޮޑު މައްސަލަ. ދެން އެއާ އެކީގަ މަގުހެދުމުގެ މަސައްކަތްތައް ބާރު ސްޕީޑުގަ ގެންދިޔުން. މަގުހެދުމުގެ މަސައްކަތްތައް ކުރިއަށް ދާއިރުގަ ރައްޔިތުން އެދޭ އަދި އިތުރު ކަންކަން އެބަހުރި މަގުހެދުމުގެ މަޝްރޫޢުން އިތުރު ކުރަން އެދޭ. ވަށައިގެން ރިންގް ރޯޑެއް ގޮތުގަ ބޭނުން ކުރުމަށް މަގެއް ހަދަން ބޭނުންވޭ. މީ ވަރަށް މުހިއްމު ކަމެއް ރަށުގަ އެކި ކަހަލަ ކަންތައްތައް ކުރުމުގަ އެއްތަނުން އަނެއްތަނަށް ދިޔުމަށް ބަލާއިރުގަ. މިހާރު ސޮއިކުރެވިގެންފައި ހިނގާ މަޝްރޫޢުގެ ތެރޭގަ އެ ސްކޯޕްގައި ނުހިމެނޭނެ މި މަޝްރޫޢެއް. މި މަގު ހެދުމެއް. މީ އޭގެ ނިސްބަތުން މިހާރު ހިނގާ މަޝްރޫޢުގެ ސްކޯޕަށް ލާން ބަލާއިރުގަ ފުދޭވަރުގެ ބޮޑު އަދަދެއް ނޫނިއްޔާ ސްކޯޕް ބޮޑު މަޝްރޫޢެއް. އެހެންވީމަ އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑުމެން ދެވަނަ ފިޔަވައްސެއް ގޮތުގަ، އިތުރު ފިޔަވައްސެއް ގޮތުގަ އެ މަޝްރޫޢު ކުރިއަށް ގެންގޮސްދޭނަން. މާނަޔަކީ މަގުހެދުން މަޝްރޫޢު އެއްކޮށް ނިމޭއިރުގަ ވަށާ ރިންގް ރޯޑެއް ގޮތުގަ ވެސް މަގެއް ހެދިގެން ދާނެ ކަމުގެ ޔަގީންކަން ތިބޭފުޅުންނަށް ދެން. އެހެންވީމަ، މަގުހެދުން މަޝްރޫޢު ތިބޭފުޅުން އެދޭ ގޮތަށް އަޅުގަނޑުމެން ނިންމަދޭނަން. އަދި ހަމަ އެއާއެކީގަ ބަނދަރަށް އެކި ކަހަލަ ދަތިތައް ކުރިމަތިވަމުން ދާތީ، ބަނދަރު ބޭނުން ކުރުމުގަ އެކި ކަހަލަ ދަތިތަކަށް ކުރިމަތިވަމުން ދާތީ، ކުރިއަށް އޮތް ދުވަސްތަކުގަ އަޅުގަނޑުމެން ދެން އެންމެ މުހިއްމު ކަމެއް ދޭ އެއް މަޝްރޫޢެއް ގޮތުގަ ބަނދަރުގަ މިހިރަ އެކި ކަހަލަ މައްސަލަތައް ހައްލު ކުރުމާ އެކީގަ، ހިއްކެން އޮތް ޖާގައެއް ހިއްކުމާ އެކީގަ އެ އަޅުގަނޑު ރިޔާސީ އިންތިޚާބުގަސް ވައުދުވީ ގޮތް، ބަނދަރުގަ ހުރި އެކި ކަހަލަ ދަތިތައް ހައްލުކޮށް ދިނުމުގެ އުމްރާނީ ތަރައްގީގެ މަސައްކަތެއް ހިންގުމަށް، އެއާ އެކީގަ ބިން ހިއްކުމުގަ ކުރެވެން އޮތް އެންމެ ބޮޑު ސްކޭލެއްގަ މަސައްކަތް ކޮށްދޭނެ ކަމަށް. އެހެންވެ މިކަމަށްޓަކާ ބައެއް ފަންނީ މަސައްކަތްތައް ކުރަންޖެހޭ. ކައުންސިލާ އެކީގަ އެ ސްކޯޕް ފައިނަލް ކުރަން ވެސް ޖެހޭ. އަދި ބަޖެޓުގެ ތެރެއިން އެކަން ކުރިއަށް ގެންދެވޭނެ މަގުވެސް ފަހިކުރަން ޖެހޭ. އެހެންނަމަސް މިއަހަރު ތެރޭގަ އެ މަސައްކަތް ފެށުމަށް އަޅުގަނޑުމެން ނިންމާފަވާނެ. ކުރިއަށް އޮތް ދެތިން މަސް ތެރޭގަ އަޅުގަނޑުމެން ދެން ސޮއިކުރާ ބެޗުގެ ތެރޭގަ ހިމެނޭ މަޝްރޫޢުތަކުގެ ތެރޭގަ އެ މަޝްރޫޢު ހިމަނާނަން. ހިމަނާ އިރާދަކުރެއްވިއްޔާ މިއަހަރުގެ ތެރޭގަ އަމަލީ މަސައްކަތް މިދެންނެވި ގޮތަށް ބަނދަރުގެ މިހިރަ އެކި ކަހަލަ މައްސަލަތަކާ އެކީގަ ބިން ހިއްކުން މަޝްރޫޢު ހިމެނޭހެން ފަށާދޭނެ ކަމަށް އަޅުގަނޑު ތިބޭފުޅުންނަށް ދަންނަވަން. އާދެ، އުމްރާނީ ތަރައްގީގެ މަސައްކަތްތަކުގެ ތެރޭ މިދެންނެވި ކަންކަން ކުރިއަށް ގެންދިޔުމަށް އަޅުގަނޑުމެން މިވަނީ ނިންމާފަ. އާދެ، އޭގެ އިތުރަށް ތައުލީމީ ދާއިރާއަށް ބަލާއިރު ދެންމެގަ އަޅުގަނޑުމެން މި ސޮއިކުރި މަޝްރޫޢަކީ އެންމެ މުހިއްމު މަޝްރޫޢު. މި ފަޚުރުވެރި ތައުލީމީ ބިނާއަށް ކޮންމެހެން އިތުރުކުރަންޖެހޭ މަސައްކަތެއް އެއީ، ނޫނިއްޔާ ވަސީލަތެއް އެއީ. މި އާ އިމާރާތް ހެދުމުގެ މަސައްކަތް ޑިޒައިން އެންޑް ބިލްޑް އުސޫލުން އަޅުގަނޑުމެން އެމްޓީސީސީއަށް މި ހަވާލުކުރީ. ކުރިއަށް އޮތް ދެތިން މަސް ތެރޭގަ ތިބޭފުޅުން ބޭނުންވާ ކޮންސެޕްޓުގަ ޑީޓެއިލް ކުރެވި މަސައްކަތްތައް އަމަލީ ގޮތުން ފެށޭ ހިސާބަށް، ގާތްގަނޑަކަށް ސެޕްޓެމްބަރު ނިމޭ އޮކްޓޫބަރު ފެށޭ ހިސާބުގަ އަމަލީ މަސައްކަތް ފެށޭވަރަށް ހުރިހާ ކަމެއް ނިމޭނެ. އެހެންވީމަ މީ ތައުލީމީ ދާއިރާ މި ރަށަށް އަޅުގަނޑު ވައުދުވީ ކަންތައް ފުއްދުމުގެ ގޮތުން ހިންގާ ތިބޭފުޅުންނަށް އެންމެ މުހިއްމު، ތައުލީމީ ދާއިރާއިން އެންމެ މުހިއްމު މަޝްރޫޢު. އިރާދަކުރެއްވިއްޔާ މި ސޮއިކުރެވުނު މަޝްރޫޢު ވަރަށް ކާމިޔާބު ކަމާއެކީ އަޅުގަނޑުމެން ކުރިއަށް ގެންދާނަން. ދެން ސިއްހީ ދާއިރާއަށް ބަލަމާ. ސިއްހީ ދާއިރާއަށް ބަލާލާއިރުގަ އަޅުގަނޑުމެން ދެންމެ ކައުންސިލް ރައީސް އެކްނޮލެޖް ކުރެއްވި މިހާރު ގާއިމް ކުރެވިފައިވާ ކަންތައްތައް. ދެ ދާއިރާއަކުން މުހިއްމު ޑޮކްޓަރުންތައް މިހާރު މިތާގަ މަސައްކަތް ކުރޭ އެބަ. އޭގެ އިތުރަށްވެސް އަޅުގަނޑުމެން މަސައްކަތް ކޮށްދޭނަން އިރާދަކުރެއްވިއްޔާ، ދެން ސޮއިކުރާ ބެޗްގެ ތެރޭގަ ހިމެނޭ މަޝްރޫޢުތަކުގެ ތެރޭގަ ހިމަނަދޭން. މި ސިއްހީ ދާއިރާގަ ހެލްތް ސެންޓަރުގެ ޖާގަ ނޫނިއްޔާ ގޯތި ތެރެއިން ޖާގަ ލިބެން އޮތްވަރެއް ބަލާ، އިމާރާތުގެ ގޮތުން އެކްސްޕެންޝަނެއް ގެނެވޭނެ ގޮތެއް ހަދާދޭން. އެއީ އިންފްރާސްޓްރަކްޗަރ ގޮތުން ބަލާއިރުގަ ވެސް ޖާގަ އިތުރު ކުރަން ޖެހޭނެ، ހެލްތް ސެންޓަރު މިހާރަށްވުރެ ރަނގަޅަށް ޚިދުމަތް ދޭ ކަމަށް ވަންޏާ. އެހެންވީމަ، ސިއްހީ މަރުކަޒަށް އެކްސްޕެންޝަން ޕްރޮޖެކްޓެއް އިރާދަކުރެއްވިއްޔާ ލޭބަރ ރޫމް ހިމެނޭ ގޮތަށް، އެކްސްޕެންޝަން މަޝްރޫޢެއް އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑުމެން މިއަހަރު ތެރޭގަ ފަށާދޭނެކަން އަޅުގަނޑު ތިބޭފުޅުންނަށް ދަންނަވަން. އާދެ، ތައުލީމީ ދާއިރާ، ސިއްހީ ދާއިރާގެ ކަންތައްތައް އަޅުގަނޑުމެން ކުރިއަށް ގެންދާނެ ގޮތް މި ދެންނެވީ. ދެން މިސްކިތް އެޅުން. މިރަށުގަ އަދި އަޅުގަނޑުމެން މި އަހަރުގެ ބަޖެޓުގެ ތެރޭގަ ހިމަނައިގެން އާ މިސްކިތެއް ކުރާ ގޮތަކަށް ނެތް، ހިންގާ ގޮތަކަށް ހަމަޖެހިފަ. އެހެންނަމަވެސް، ރައްޔިތުންގެ ވަރަށް ބޮޑު އުއްމީދެއް އޮތް. އަދި ކޮންމެހެން ވެސް އާ އިތުރު މިސްކިތެއް އަޅަންޖެހޭ މިރަށުގަ. އެހެންވެ، މިއަންނަ އަހަރު ތެރޭގަ ހިންގާ އާ މަޝްރޫޢުތަކުގެ ތެރޭގަ، ނިއު ޕޮލިސީ އިނިޝިއޭޓިވްގެ ތެރެއިން ހިންގާ މަޝްރޫޢުތަކުގެ ތެރޭގަ ހިމަނައިގެން އިރާދަކުރެއްވިއްޔާ، މިރަށުގަ އިސްލާމީ މަރުކަޒެއް، އިސްލާމިކް ސެންޓަރެއް އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑުމެން ގާއިމްކޮށްދޭނަން. އާދެ، ފުލުހުންގެ އާ މަރުކަޒެއް ގާއިމްކުރުމަށް މިހާރު ސޮއިކުރުމަށް ތައްޔާރުވެފަ ވަނީ. އެހެންމަ އެކަން ވެސް ކުރިއަށް ދާނެ. ދެން އޭގެ އިތުރަށް ބަލާއިރުގަ ކުޅިވަރުގެ ދާއިރާއިން އަޅުގަނޑުމެން ކުރިއަށް ގެންގޮސްދޭނެ އާ މަޝްރޫޢަކަށް ވާނީ ފުޓްސަލްއާ ހޭންޑްބޯލާ ދެ ކުޅިވަރު ކުޅެވޭ ގޮތަށް ދަނޑެއް އަޅައިދިނުން. އެ މަސައްކަތް އިރާދަކުރެއްވިއްޔާ ކުރިއަށް އޮތް ދެތިން މަސް ތެރޭގަ އަޅުގަނޑުމެން ދެން ސޮއިކުރާ ބެޗުގެ ވާހަކަ މި ދައްކަނީ. އަޅުގަނޑުމެން މަސައްކަތް މިހާރު މި ކުރަނީ ބެޗް ބެޗަށް ބަހައިގެން. މިހާރު ހަ ބެޗަށް މަޝްރޫޢުތައް އަޅުގަނޑުމެން ސޮއިކޮށް މަސައްކަތްތައް އެކި ރާއްޖޭގެ އެކި ކަންކޮޅުތަކުގަ ފަށައިގަނެވިގެން މިދަނީ. އެހެންމަ ހަތްވަނަ ބެޗުގެ ތެރޭގަ އެއީ ސެޕްޓެމްބަރު މަހު ތެރޭގަ އަޅުގަނޑުމެން ސޮއިކުރާ މަޝްރޫޢުތައް އެއީ. ސެޕްޓެމްބަރުގެ ތެރޭގަ ސޮއިކުރާ މަޝްރޫޢުތަކުގެ ތެރޭގަ ހިމެނިގެން އިރާދަކުރެއްވިއްޔާ މިރަށުގަ ފުޓްސަލް އަދި ހޭންޑްބޯލް ކުޅޭ ދަނޑެއް އަޅައިދިނުމަށް މަސައްކަތް ފަށާނަން. އަމަލީ މަސައްކަތް ފެށޭނެ ނޮވެމްބަރު ޑިސެމްބަރު ހިސާބުގަ އިރާދަކުރެއްވިއްޔާ. އެހެން މިއަހަރު ތެރޭގަ މިދެންނެވި ގޮތަށް ދަނޑެއް ހެދުމުގެ މަސައްކަތް މިރަށުގަ ކުރިއަށް ގެންގޮސްދޭނެ ކަމަށް އަޅުގަނޑު ހަމަ ތިބޭފުޅުންނަށް ޔަގީންކަމާއެކީ ދަންނަވަން. އާދެ، އެހެންވީމަ މައިގަނޑު ގޮތެއްގަ އަޅުގަނޑު ވީ ވައުދުތަކުގަ ހުރި ކަންކަން މި ދަންނަވާލެވުނީ. އަދި ކުރިއަށް ގެންދަން ރާވާފަވާ ގޮތްވެސް އަޅުގަނޑު މި އިތުރަށް ބަލާ ނޭޝަނަލް އެއާޕޯޓެއް. އަދި އެ އެއާޕޯޓް އިތުރަށް ތަރައްގީ ކުރާނެ ގޮތްވެސް ކުރާނެ. ވަރަށް ކާމިޔާބު ކަމާއެކީގަ ޓޫރިޒަމް ފުޅާ ވެފަވާ އަދި ފުޅާ ކުރެވޭނެ އަތޮޅެއް. އެހެންވީމަ މާފަރުގެ އެއާޕޯޓުގެ ޓާމިނަލްއާ އިތުރު ވަސީލަތްތައް ގާއިމްކޮށްދީ، އެ އެއާޕޯޓަކީ ހަމަ ފެންވަރު މަތީ އިންޓަރނޭޝަނަލް އެއާޕޯޓް ހެދުމަށް ކަންތައް ކުރިއަށް ދާނެ. އެއާ އެކީގަ މި އަތޮޅަށް އިތުރު އެއާޕޯޓެއް މި ސަރަހައްދުން ހޮޅުދޫ، ވެލިދޫ، ފޮއްދޫ މި ސަރަހައްދަށް އެބަ ބޭނުންވޭ. އަޅުގަނޑުމެންގެ ސްޓޭންޑަޑްގަ ވެސް އިތުރު އެއާޕޯޓެއް އޮންނަ ޑޮމެސްޓިކް އެއާޕޯޓެއް. އެއީ ގާތްގަނޑަކަށް 30 މިނެޓުން ދަތުރު ކުރެވޭ ހިސާބުގަ އަޅުގަނޑުމެންގެ ސިޔާސަތަކީ އެއާޕޯޓްތައް ގާއިމް ކުރެވިގެން ދިޔުން. އެހެންވީމަ، ވެލިދޫ ކައިރީގަ އޮންނަ ވިހަފަރުގަ އެއާޕޯޓެއް އެޅުމުގެ އަމަލީ މަސައްކަތް މިއަންނަ އަހަރުގެ ކުރީކޮޅު ފެށުމަށް އަޅުގަނޑު ނިންމާފަވާކަން، އިރާދަކުރެއްވިއްޔާ އެގޮތަށް އެކަން ފަށާނެކަން ތިބޭފުޅުންނަށް މި ޖަލްސާގަ އަޅުގަނޑު އިއުލާނު ކުރަން. އޭގެ ފައިދާ މިރަށާ މިތާ ކައިރި މި ދެންނެވިހެން ޚާއްޞަކޮށް ވެލިދޫއާ އެންމެ ކައިރި. ދެން ފޮއްދޫ، ދެން މިތާ ކައިރި ބައިވަރު ރިސޯޓްތައް ވެސް އެބަހުރި. އެހެންވީމަ، އޭގެ ފައިދާ ހަމަ އިޤްތިޞާދީ ގޮތުން ވަރަށް ގިނަ ކަންކަން ފަހިވެގެން ދާނެ ކަމެއް އެއީ. އެހެންވީމަ، އެ މަޝްރޫޢަކީ އިރާދަކުރެއްވިއްޔާ މެދު ދުރު ރާސްތާއަށް ބަލާއިރުގަ މި އަތޮޅުގެ ޓޫރިޒަމް ކުރިއެރުމާ އަދި މި އަތޮޅުގަ އަޅުގަނޑުމެން ކުރިއަށް ގެންދަން ނިންމާފަ ހުރި ވަރަށް ގިނަ އެހެން މަޝްރޫޢުތައް އެބަހުރި. އަޅުގަނޑުމެން މިހާރު ވާނެ އެސްއީޒެޑް ޕަރމިޓަށް ވެސް ދިނުމަށް ނިންމާ ހަވާލުކޮށްފަ ޓައުންޝިޕް ޕްރޮޖެކްޓަކަށް ވެސް. އެހެންވީމަ މިހާ ގިނަ ޓޫރިޒަމް އެއާޕޯޓް ގާއިމް ކުރަން ޖެހޭ. އެއީ ތިބޭފުޅުންނަށް ވެސް އަދި މުޅި އަތޮޅަށް ވެސް އޭގެ ފައިދާ އަދި ޖުމްލަކޮށް ރާއްޖެ ވެސް ފައިދާ ވާނެ ކަމެއް. މިދެންނެވިހެން އަހަރުގެ ކުރީކޮޅު، 2026ގެ ކުރީކޮޅު މި މަސައްކަތް އަޅުގަނޑުމެން އަމަލީ ގޮތުން ފަށާނަން. ފަށާ އިރާދަކުރެއްވިއްޔާ އެ ސްކޭލްގަ ގެންގޮސް ނިންމާލުމަށް ނަގާނެ ވަގުތެއް ނަގާނެ. ދޮޅު އަހަރެއްހާ ދުވަހު ތެރޭގަ ނޫނީ އެންމެ ގިނަވެގެން 2 އަހަރު ތެރޭގަ އެއާޕޯޓް ނިމޭނެ. އެހެންވީމަ އެއީ އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑުމެން އެކަންކަން ގެންދަން ނިންމާފަވާ ގޮތް. އާދެ، އެހެންވީމަ ކުރިއަށް މިއޮތީ ވަރަށް ގިނަ މަސައްކަތްތަކެއް ހިނގާނެ ދުވަސްތައް. މިދެންނެވި ގޮތަށް މި ކަންކަން ހިނގާނެ. އެކަން އަޅުގަނޑު ޔަގީން ކުރާނެ އިރާދަކުރެއްވިއްޔާ. ސަރުކާރުގެ ހުރިހާ އަމާޒެއް ވެސް މިހިރީ ރައްޔިތުންނަށް ކަންކަން ފުރިހަމަ ކޮށްދިނުމަށް. އަޅުގަނޑުމެންނަށް ކަންކަން ހަވާލުވިއިރު، މީގެ ދޮޅު އަހަރު ކުރިން ހަވާލުވިއިރުގަ ރާއްޖޭގެ ހާލަތު އަޅުގަނޑު ހިތުން ނުޖެހޭނެ ވެސް މީހަކަށް މިހާރު އަލުން ކިޔައިދޭކަށް. އިޤްތިޞާދީ ގޮތުން ވައްޓާލާފައި އަނދަވަޅުން ނަގާ، ގައުމު ދަރަނިވެރި ނުވެ، ފައިސާ ޗާޕު ނުކޮށް، ހުރިހާ ކަމެއް ރައްޔިތުންނަށް ކޮށްދިނުމުގެ ސިޔާސަތު އަޅުގަނޑުމެން ތަންފީޒު މި ކުރަނީ. އެ މިނިވަން މުސްތަޤިއްލު ޤައުމެއް ގޮތުގަ ދަމަހައްޓާ، އަޅުގަނޑުމެންގެ އަމިއްލަވަންތަކަން އަބަދުމެ ޔަގީންކަމާއެކީ އިޙްސާސްވާ ފަޚުރުވެރި ދިވެހި ގައުމެއް ގޮތުގަ ކުރިއަށް ގެންގޮސް، އައު މުއްސަނދި ގެނެސްދިނުމުގެ ސިޔާސަތެއް މި ތަންފީޒު ކުރަނީ. އަޅުގަނޑުމެންގެ ސިކުނޑީގެ ވިސްނުމުގެ ތަރައްގީއާ، އަޅުގަނޑުމެންގެ އުޅުންތަކާ ގުޅުންތަކަށް އަންނަ ކަމުގަ ވާތީ މާތްވެގެންވާ އިސްލާމް ދީނުގަ ވަރުގަދަ ފައިތިލަ ސާބިތުކޮށްގެން ތިބި، އެ ދީނުގެ ހަމަތަކާ ގޮތްތައް އަޅުގަނޑުމެން ފުރިހަމަޔަށް ޢަމަލުން، ޢަމަލާ ބަހުން ރެޔާދުވާލު ދައްކުވައިދޭ ބައެއް ގޮތުގަ ވަށާ ޖެހޭ ތަރައްގީއެއް ހާސިލުވެފައި ގައުމަކަށް ހެދުމުގެ ސިޔާސަތު މި ތަންފީޒު ކުރަނީ. އަޅުގަނޑުމެންގެ ކޮންމެ މީހެއްގެ ސިއްހަތު ސަލާމަތުން އޮތުމަކީ، ހަގީގަތުގަ މީގެ ކުރީގަ އެހާ ބޮޑަށް ސަރުކާރުތަކުން ސީރިއަސް މާނައެއްގަ އަޅާ ނުލާ އޮތް ކަމެއްކަން އެއީ އަޅުގަނޑު އެންމެންނަސް ފެންނަން އޮތްކަން. އަޅުގަނޑަކަށް އެކަން ގަބޫލެއް ނުކުރެވޭތީ، އަޅުގަނޑަށް އެކަން ގަބޫލު ނުކުރެވޭތީ، އަޅުގަނޑު ރިޔާސީ އިންތިޚާބުގަ ވައުދުވި އަދި މެނިފެސްޓޯގަ ވެސް ލިޔެފަ، އަމަލީ ގޮތުން ތަންފީޒު ކުރަން މިދަނީ ވަށާ ޖެހޭ ސިއްހީ ސިޔާސަތެއް. އަޅުގަނޑު ވައުދުވީ ބަލިތަކުން ދުރުކުރުމަށް ކުރަންޖެހޭ ހުރިހާ ކަމެއް، ޕްރިވެންޓިވް ހެލްތް ކެއާއަށް މީގެ ކުރީގެ އެއްވެސް ޒަމާނެއްގަ ނުދޭވަރުގެ ސަމާލުކަމެއް އިސްކަމެއް ދޭނަމޭ. އެއޮތީ ލިޔެފަ، ޕްލޭން ކުރެވިފަ. އެހެންވެ، އެ ސިޔާސަތުގެ ތެރެއިން ރާއްޖޭގަ ވޭޕް ބޭނުން ކުރުން ވެސް ބޭން ކުރުން، ބޭނުން ކުރުން މަނާކުރި، ބޭން ކުރި. އަދި ދުންފަތުގެ އިސްތިއުމާލު ކުރުމުން މުޅި މުޖްތަމަޢު ދުރުކުރުމަށް އެކި ކަހަލަ ފިޔަވަޅުތައް އަޅަން ފަށާ. ވަކި އުމުރަކަށްވުރެ ހަގު މީހުންނަށް ނޫނީ 2007 ވަނަ އަހަރުގެ ޖެނުއަރީ މަހު 1ކުން ފެށިގެން އުފަންވާ، އުފަންވި އަދި އުފަންވާނެ ހުރިހާ އެންމެންނަށް ޖެނެރޭޝަނަލް ބޭންއެއް ދުންފަތުގެ އިސްތިއުމާލު ކުރުމުން މި އެޅި ގާނޫނީ ގޮތުން. މި ހުރިހާ ކަމެއް މި ކުރަނީ ވަށާ ޖެހޭ ހަގީގީ ތަރައްގީއެއް ރައްޔިތުންނަށް ގެނެސްދިނުމަށް. އިޚްލާޞްތެރިކަމާއެކީގަ ރައްޔިތުންނަށް ޚިދުމަތް ކުރަންޏާ އަޅުގަނޑު ގަބޫލު ކުރަނީ އެއީ އެކަން ކުރަން ޖެހޭ ގޮތެއް. ކިތަންމެ އުސް އިމާރާތްތަކެއް އެޅިޔަސް މިތަނުގަ އެކި ކަހަލަ ބަލިތައް ޖެހިފަވާ، ޖެހުމަށް ޕްރޯން، ޖެހުމުގެ ފުރުސަތު ގިނަ މުޖްތަމަޢެއް އޮތް، މުޖްތަމަޢެއް އޮތުމަކީ އަޅުގަނޑު ހިތުން ޒިންމާދާރުކަމާއެކީގަ ސަރުކާރަކުން ކަންކަން ކުރާނަމަ ދޫކޮށްލައިގެން ވާނެ ކަމެއް ނޫން. އެހެންވީމަ އަޅުގަނޑު އެކަންތައް އެގޮތަށް ކުރަން ފަށާފަ މިވަނީ. ރައްޔިތުންގެ ހެވާ ލާބަޔަށްޓަކާ. ކޮންމެ ދިވެހި ރައްޔިތަކީ އަޅުގަނޑަށް ވަރަށް މުހިއްމު ރައްޔިތެއް. ކޮންމެ ދިވެހި ރައްޔިތަކު، ކޮންމެ ސިޔާސީ ފިކުރެއް ހުއްޓަސް، އެ ދިވެހި ރައްޔިތެއް، އެ ބޭފުޅަކު ވިދާޅުވާ ބަހެއް، ކުރައްވާ ކަމެއް، ވިސްނަވާ ގޮތެއް އަޅުގަނޑަށް މުހިއްމު. އެ ރައްޔިތެއްގެ ސިއްހަތު އަޅުގަނޑަށް މުހިއްމު. އެހެންވީމަ، ކިތަންމެ ކުޑަ ރަށެއްގަ ހުއްޓަސް، ކިތަންމެ ބޮޑު ސިޓީއެއްގަ ހުއްޓަސް، އެ ރައްޔިތަކަށް ހަމަހަމަކަމާއެކީގަ ޚިދުމަތް ދިނުމުގެ ސިޔާސަތެއް ތަންފީޒު ކުރެވޭތޯ މި ބަލަނީ. އެގޮތުގަ މިދިޔަ ދޮޅު އަހަރެއްހާ ދުވަސް އަޅުގަނޑުމެން މި މަސައްކަތް ކުރީ. ވިސްނާލައިފި ކޮންމެ ބޭފުޅަކަށް ވެސް މިކަން ވަރަށް ސާފުކޮށް ސާފުވެވަޑައިގަންނަވާނެ. އަޅުގަނޑު ވަރަށް ފަޚުރުވެރިވޭ އަޅުގަނޑުމެންނަށް މިގޮތަށް ކަންކަން ތަންފީޒު ކުރުމުގަ ރައްޔިތުންގެ ކިބައިން އެ އެއްބާރުލުން ދެއްވަމުން ގެންދާތީ، އެގޮތަށް މަސައްކަތް ކުރެވޭތީ. އިރާދަކުރެއްވިއްޔާ ކުރިއަށް އޮތް ދުވަސްތަކުގަ މިކަންކަމުގެ ފޮނި މީރުކަން އަޅުގަނޑުމެންނަށް އިހުސާސް ވާނެ. އަޅުގަނޑުމެންގެ ގައުމު އަޅުގަނޑުމެން މި ތަރައްގީ މި ކުރަނީ، ކުރިއަށް އޮތް ދުވަސްތަކުގަ މި ރާސްތާގަ އަޅުގަނޑުމެން ގެންގޮސް، އަޅުގަނޑު އިއުލާން ކުރި ގޮތަށް މީގެ 20އަކަށް އަހަރު ފަހުން ނޫނީ 2040 އާ ހަމަޔަށް ދާއިރުގަ އެންމެ ތަރައްގީވެފައިވާ ގައުމުތަކުގެ ލިސްޓުގަ ޑިވެލޮޕްޑް ނޭޝަނެއް ގޮތުގަ އަޅުގަނޑުމެން ފަޚުރުވެރިކަމާއެކީގަ ބުނެވޭ ފެންވަރަށް ހުރިހާ ކަމެއް ވެސް ތަރައްގީ ކުރުމަށްޓަކާ. މީ އަޅުގަނޑުމެން އެންމެން މިއަދު ވަރަށް މުހިއްމު ނިންމުންތަކެއް ނިންމައިގެން އެއް ވިސްނުމަކަށް އައިސްގެން ނޫނިއްޔާ ނުކުރެވޭނެ ކަމެއް. މިފަދަ ރަށްރަށުގަ މިފަދަ މުހިއްމު މަޝްރޫޢުތައް ހިންގާ މުޅި ރާއްޖޭގެ ރައްޔިތުން ވެސް އެއް ވިސްނުމެއްގަ އަޅުގަނޑުމެންގެ މުސްތަގުބަލަށްޓަކާ އެކަތިގަނޑެއް ގޮތުގަ ކުރިއަށް ދިޔައިމަ ހާސިލުވާން ހުރި ކަންކަން. އެހެންވެ މިކަންކަން ކުރުމުގަ އަޅުގަނޑަށް ވަރަށް މުހިއްމު އަޅުގަނޑުމެންގެ ގައުމުގަ ހަމަޖެހުން އޮތުން. މިއަދު އެއްވެސް ދިވެހި ރައްޔިތަކަށް ވިދާޅެއް ނުވެވޭނެ މި ގައުމުގަ ސިޔާސީ ބަދަލުހިފުމެއްގެ ރޫހެއް އޮތްކަމަކަށެއް. މިދިޔަ ދޮޅު އަހަރެއްހާ ދުވަސް ދިޔައިރުގަ ކޮންމެ ސިޔާސީ ފިކުރެއްގަ ހުރި ބޭފުޅަކަށް ވެސް އެއްބަސްވެވޭނެ ހަގީގަތެއް މި ގައުމުގަ މި ސަރުކާރުން ސިޔާސީ ގޮތުން އެއްވެސް މީހަކާ ތެރޭގަ ފިޔަވަޅެއް ނާޅާކަން. އޭގެ ކުރީގެ ކޮންމެ ޒަމާނެއްގަސް ފެނިފަ ވަނީ އަވަސް އަރުވާލައިގެން އެންމެ ފުރަތަމަ ކުރާ ކަމަކަށް އެ ސަރުކާރަކާ އިދިކޮޅު ސިޔާސީ މީހުންނަށް އެކި ކަހަލަ އަދަބުތައް ދީ ޖަލަށްލާ ކަންތައްތައް ކުރުން. އަބަދުވެސް ވިހަ ސިޔާސީ އޮއެވަރެއްގަ ގައުމު ޖައްސާފަ އޮތީ. މިއަދުގެ ކަމެއް ނެތް. ވިހަ ކުރަން މަސައްކަތް ކުރިޔަސް އަޅުގަނޑުގެ ފުރުސަތެއް ނުދޭ. ނުދިނީމަ ވިހައެއް ނުކުރެވޭ. އަޅުގަނޑުމެން ރައްޔިތުން އެންމެންގެ ވިސްނުމަކަށް ވާންވީ، މި ހަމަޖެހުން މި ގައުމުގަ ބާއްވައި، އަޅުގަނޑުމެންގެ މިސްރާބު އެއްދިމާލެއްގަ ބަހައްޓައިގެން، ވަށާޖެހޭ ހަގީގީ މާނާގެ ތަރައްގީ މި ގައުމަށް ގެނައުމުގެ ކުރިއަށް ދިޔުމަށް. އިރާދަކުރެއްވީތީ އެކަން އަޅުގަނޑުމެންނަށް ހާސިލް ކުރެވޭނެ. އާދެ، ކުރިއަށް އޮތް ދުވަސްތަކުގަ މިދެންނެވި ފަދައިން މި ރަށުގަ ވެސް، އަދި ކޮންމެ ރަށެއްގަ ވެސް، އަމަލީ ގޮތުން މިދިޔަ ދުވަސްތަކަށްވުރެ ބާރު ސްޕީޑުގަ އަމަލީ އެތައް މަސައްކަތްތަކެއް ހިނގަމުންދާނެތަން ފެންނާނެ. މިއިން ކޮންމެ ރަށެއްގަ އަޅުގަނޑުމެން މިދަނީ މަސައްކަތްތައް ފަށަމުން، ނިމޭ މަސައްކަތްތައް ފާހަގަވެސް ކުރަމުން. މި މަހަށްވުރެ ގިނަ، ޖުލައި މަހަށްވުރެ ގިނަ މަސައްކަތް އޮގަސްޓް މަހު ފެށޭނެ. އަދި އެ މަހަށްވުރެ ގިނަ މަސައްކަތް ސެޕްޓެމްބަރު މަހު ފެށޭނެ. ހުރިހާ ކަމެއް އަޅުގަނޑު މިހިރީ ޕްލޭން ކޮށްފަ. އެކަން ކުރާނެ ގޮތް ރާވާފަ. އަޅުގަނޑުމެން އިރާދަކުރެއްވިއްޔާ ވަރަށް ޔަގީންކަމާއެކީގަ ކަންތައްތައް އިރާދަކުރެއްވީތީ ރައްޔިތުންގެ ފުރިހަމަ އެއްބާރުލުމާއެކީގަ ކުރަމުން މިދަނީ، ކުރަމުން ދާނީ ވެސް. އާދެ، އަދިވެސް އެއްފަހަރު ހޮޅުދޫގެ ލޮބުވެތި ރައްޔިތުން ތި ދެއްވާ އެއްބާރުލެއްވުމަށް ތާއީދަށް ހިތުގެ އެންމެ ފުންމިނުން ޝުކުރު ދަންނަވަން. އަދިވެސް އެއްފަހަރު މާ ލަސްތަކެއް ނުވެ ތިބޭފުޅުން ގާތަށް އައުމުގެ އުއްމީދުގަ އަޅުގަނޑު ވަކިވެލަން. އަޅުގަނޑުގެ ދުޢާއަކީ އަޅުގަނޑުމެން މިކުރާ މަސައްކަތްތަކުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަރަކާތް ލެއްވެވުން. އަޅުގަނޑުމެންގެ މި ފަޚުރުވެރި ޤައުމަކީ މިނިވަންކަންމަތީގަ ދެމިއޮންނަ ތަރައްގީގެ މަގުގަ ފައިތިލަ ސާބިތުކޮށް ކާމިޔާބީތައް ހޯދާ ޤައުމެއް ގޮތުގަ މިންވަރު ކުރެއްވުން. ހެޔޮބަސް އަހާ، ހެޔޮބަސް ޤަބޫލުކުރާ ބައެއްކަމުގަ އަޅުގަނޑުމެން ލެއްވެވުން. އާމީން. وما توفيقي إلا بالله، عليه توكلت وإليه أنيب. والسلام عليكم ورحمة الله وبركاته. ތިޔަ ވިދާޅުވެދެއްވި އުއްމީދާ ޝައުގުން ފުރިފާވާ އަގުހުރި ވާހަކަފުޅުން އަޅުގަނޑުމެންގެ ހިތްތަކަށް އުފާވެރިކަން ލިބިގެން ހިނގައްޖެ. އަޅުގަނޑުމެންނަށް އިތުރު އުއްމީދުތަކެއް އާވެގެން ހިނގައްޖެ. މިކަމަށްޓަކާ އިއްޒަތްތެރި މަނިކުފާނަށް ނޫން ހޮޅުދޫގެ ލޮބުވެތި ރައްޔިތުންގެ ނަމުގަ ނުހަނު ލޭފަވެތި ބަސްތަކުން ޝުކުރުގެ ޖިޒީ އަރިސް ކުރަން. ޝުކުރިއްޔާ ރައީސުލްޖުމްހޫރިއްޔާ. ހާޒިރުވެވަޑައިގެން ތިއްބެވި އެންމެހާ ބޭފުޅުން، މި ހާއްސަ ރަސްމިއްޔާތު ނިމިގެންދާނީ ދިވެހިރާއްޖޭގެ ގައުމީ ސަލާމުން. އެންމެހާ ހާޒިރީން ގައުމީ ސަލާމްގަ ބައިވެރިވެލެއްވުމަށް ތެދުވެވަޑައިގެން ދެއްވުން އެދެން. އެންމެހާ ބޭފުޅުންނަށް ވަރަށް ބާއްޖަވެރި ރޭގަނޑަކަށް އެދެން. ވައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. ޤައުމީ މި އެކުވެރިކަން މަތީ ތިބެގެން ކުރީމެ ސަލާމް. ޤައުމީ ބަހުން ގިނަ ހެޔޮ ދުޢާ ކުރަމުން ކުރީމެ ސަލާމް. ޤައުމީ ނިޝާނަށް ޙުރުމަތާއެކު ބޯލަނބާ ތިބެގެން، އަވަދާނަކަން ލިބިގެން އެވާ ދިދަޔާ ކުރީމެ ސަލާމް. ޤައުމީ މި އެކުވެރިކަން މަތީ ތިބެގެން ކުރީމެ ސަލާމް. ޤައުމީ ބަހުން ގިނަ ހެޔޮ ދުޢާ ކުރަމުން ކުރީމެ ސަލާމް. ނަޞްރާ ނަސީރު.